ชา ต๋ามองค์พระประธาน ต๋ามวัดวาอารามต่างๆ คือญาติโยมนะ ตี้เฮาไปวัดไปวาเนี่ย สิ่งสำคัญนั้นก็คือจะต้องมีดอกไม้นะ ดอกไม้ ดอกไม้สด ดอกไม้พลาสติกก็ได้ เอาไปเปลี่ยนตี้องค์หน้าพระประธาน อย่างปี้น้องตางบ้านหัวฝายเวียงหวายเนี่ย ปี้น้องชุมชนไตใหญ่ โดยก๋านนำของแม่คำ เกื้อการุณวงศ์ พอใก้เถิงวันพระวันศีลใหญ่ เปิ้นก็นำว่านกวนอิมกาสีเขียว ดอกไม้ธูปเทียน ไปเปลี่ยนไหว้สักการะบูชาตี้องค์พระใหญ่ นี่เป๋นก๋านทำตี้โดยอามิสบูชา บูชาโดยอามิสคือสิ่งของ บ้านของป้อแม่ปี้น้อง สถานตี้ทำงานต่างๆ ก็ต๋าม ตี้เฮามีองค์พระพุทธรูปสักการะบูชา สถานตี้ข้าราชก๋าน ตี้ทำงาน ตี้อยู่ตี้อาศัยนี่ ญาติโยมต้องดูนะ ต้องผ่อต้องกอย หื้อมันจุ่มมันเย็นอยู่ตลอด ในก๋านสักการะบูชา และแหมประก๋านนึ่ง บูชาโดยอามิสก็คือ เข้าพระพุทธรูป โอทนะภิกขาหาร เข้าพระพุทธรูป หรือว่าใส่เข้าพระเจ้าพระพุทธรูปเนี่ย ญาติโยม เอาไปถวายแล้ว ยกยอขึ้นประเคนเกณฑ์แล้ว ญาติโยมจะไปลืม ไปลืมก่อนเที่ยงวันนี่ เราต้องไปปลดอะ ไปปลด ไปขอขมา เอาเข้าตี้เฮาไปสักการะบูชาถวายพระพุทธรูปนั้นลงก่อน บ่หื้อมันล้ำเตี้ยง บางท่านบางคนนี่ก็ปลดเข้าแล้วใส่เข้าพระเจ้านี่ ญาติโยม ต้องใส่ภาชนะดีๆ นะ ใส่ถ้วย ใส่จ๊อน มีน้ำดื่มตวยนะ น้ำดื่ม อาตมาได้ไปหันหลวงพ่อ ท่านพระครูเทพวุฒิคุณนะ วัดเทพอำนวยประวงเวียงเนี่ย เปิ้นจะจัดถวายพระพุทธรูปด้วยพิถีพิถัน ก็มีข้าว มีของหวาน แล้วก็มีน้ำ แล้วก็น้ำผึ้ง ญาติโยมนะ น้ำผึ้งใส่ถวายพระพุทธรูปเป๋นประจ๋ำ แล้วก็พระเณรตี้อยู่ปฏิบัติดูแลก็ผ่อกอยดี พอเถิงเวลาก็จัดมาหื้อหลวงพ่อ หลวงพ่อก็ถวายเอง กล่าวยอยงถวายเข้าพระพุทธเอง นี่เป๋นก๋านบูชาด้วยอามิสคือสิ่งของต่างๆ ตี้เราได้ประพฤติปฏิบัติ ตี้ได้นำเรื่องนี้มาเกริ่นก็เพราะว่าเฮาจะเถิงเดือนมีนาละนั่น เดือนมีนาคมนี้ก็จะเป๋นเดือนเข้าฤดูร้อน ญาติโยมนะ ตั้งแต่วันตี้ 3 เนี่ย เดือน 6 เหนือขึ้น 1 ค่ำ เฮาก็จะต้องดูแล เอาผ้าตุ้ม เอาผ้าพระพุทธรูปนี่ลง บ่หื้อฮ้อน บ่หื้ออับ แล้วก็เช็ดถูทำความสะอาดดูแลบริเวณหน้าองค์พระตี้เฮาได้ไหว้ได้สาได้สักการะบูชา ก๋านจุดธูปจุดเตียนก็เหมือนกั๋นญาติโยมนะ เตียนตี้เปิ้นสีเองก็ดี หรือเปิ้นจำหน่ายเองเนี่ยญาติโยม อันนี้ก็อันตรายเช่นเดียวกั๋น เวลาจุดแล้วต้องดับ ไหว้พระสวดมนต์แล้วต้องดับ และบ่าเดี่ยวนี้มันเป๋นเตียนวิทยาศาสตร์ วิทยาศาสตร์นั้นมีเชิงเตียนตี้เฮาได้ไปซื้อต๋ามร้านสังฆภัณฑ์มา พอจะไปไหว้ไปสาก็กดสวิตช์แป๊บ หรือจะใส่ปลั๊ก ไหว้สาสักการะบูชา สวดมนต์ สวดพรแล้วก็ถอดปลั๊ก หรือกดสวิตช์ บ่หื้อมีไฟมันค้างอยู่ ญาติโยมนะ บางทีมันลืม อย่างเฮาปู๋ชาดอกไม้ธูปเตียนน่ะลืม เตี ยนตี้เฮาปู๋ชานี่ญาติโยม ถ้ามันเสี้ยงมันหมด มันจะโย่งนะ มันจะโย่ง ไส้เตียนออกมาวูบอะ โย่งเลยก็โย่งลงมาอยู่ต๋ามปื๊นต๋ามหยัง หลวงพ่อก็ถูกไฟไหม้เนี่ยนะ ไฟไหม้ต๋ามปื๊นหน้าองค์พระ ตี้เตียนมันโย่งมาไหว้เนี่ย มาไหม้พรมไหม้หยังพ่อง ถ้าเป๋นกุฏิไม้ วิหารไม้นี่ก็คงจะลึ้งไปหมดละญาติโยม นี่ต้องระมัดระวังเด้อ ระมัดระวังเรื่องฟืนเรื่องไฟหน้าร้อน ช่วงนี้เปิ้นก็งดเว้นก๋านเผาไฟ เผาขี้เยียะญาติโยม ขี้เยียะหรือขี้เยียะขี้ก๋ง วัชพืชต่างๆ เวลาจาก เวลาทำความสะอาด เอาก๋องไว้ญาติโยม เอาก๋องไว้เป๋นก๋องเป๋นก๋อง อย่าไปไฟ ไปมือหม้อนะ มือหม้อไปจิไปเผามัน พอฝนตกลงมาเนี่ย มันก็จะย่อยละลายเป๋นปุ๋ย เป๋นปุ๋ยธรรมชาติ ใบไม้ใบตอกเนี่ยนะ เป๋นปุ๋ยธรรมชาติ ยิ่งถ้าเฮามีขี้วัวขี้ควาย มีขี้หมูเอาไปถมตวย มันก็จะเป๋นปุ๋ยย่อยง่าย เอาไปส้นใส่ต้นไม้ต้นตอก อันนี้ก็อยู่กับธรรมชาติ อยู่กับธรรมะ ประพฤติปฏิบัติกั๋นไปนะญาติโยม วันนี้เป๋นวันตี้ 1 นะ เป๋นวันความหวัง ญาติโยม วันความหวังของปี้น้องประชาชนคนไทย หวังจะถูกหวยรวยเบอร์ แต่ความหวังนี่ญาติโยม มันอยู่ตี้บุญ บุญมาวาสนาส่ง ใผไปซื้อลอตเตอรี่ ถ้ามันถูกจับเปาะจำเปาะ ว่ามีโชคมีชัยก็ได้ไป แต่ว่าเฮาจะเยียะหยังจะไปหื้อมันเกินตั๋วเกินความหวัง ความหวังตี้ไหนมีตี้ไหนเนี่ย ความผิดหวังมันอยู่ในตั๋วนะญาติโยมนะ บ่มีหยังตี้เฮาจะได้มาจากตี้ความหวัง 100% มันย่อมมีความผิดหวังเป๋นเรื่องของธรรมดา ก็เตือนสติ ยับยั้งชั่งใจ๋ แก่ผู้คนหลงใหลคลั่งไคล้อยากจะรวยอะญาติโยม อู้กั๋นไปอู้กั๋นมาบ่มีตังค์สักบาท สุดท้ายก็บอกว่าขอถูกรางวัลตี้ 1 สักกำ ดู จะมาตานว่าจะมาสร้างนั่นสร้างนี่นะ รอก่อนเน่อ หลวงพ่อรอก่อน รอถูกรางวัลตี้ 1 ก็ปะโต้ ไก่ต๊องเนาะ ญาติโยมเนาะ ถ้ารอถูกรางวัลตี้ 1 ตี้ 2 เฮาก็ทำบุญทำตานต๋ามเจตนาของศรัทธาญาติโยม เพราะหน้าตี้ของเฮาชาวพุทธตังหลาย ก็หื้อตาน รักษาศีล บำเพ็งเจริญภาวนา เนี่ย เป๋นหน้าตี้เป๋นหลักตี้เฮาจะต้องประพฤติปฏิบัติร่วมด้วยช่วยกั๋น เพื่อรักษาจรรรงค์ยังพระพุทธศาสนาของเฮาไว้ หื้อลูกหื้อหลานได้สืบสานต่อไป วันนี้เอาธรรมะทางสุขใจ๋มาฝากหื้อแก่ญาติโยมสักเรื่องนึ่ง เรื่องนี้ก็เรื่องของคนป่าเถื่อนนะญาติโยม คนป่าเถื่อนมันเป๋นจาใดคนป่าเถื่อนเนี่ย เฮาก็ลองฟัง ฟังละคิด ญาติโยมฟังละคิดพิจารณา มันตรงกับใจ๋ตรงกับจริต เฮาสมควรตี้จะแก้ไขอย่างใด เฮาก็นำไปประพฤติปฏิบัติ เปิ้นก็บอกว่าคนป่าเถื่อนมีลักษณะว่า ความเห็นแก่ตั๋ว เป๋นภาวะตี้แสดงออกซึ่งความเป๋นป่าเถื่อนได้ง่ายตี้สุด ในก๋านเซาะแสวงหาปัจจัยเครื่องปรนเปรอชีวิตร่างก๋าย คนเฮาย่อมขวนขวายเพื่อตั๋วก่อนอื่นนะ จ๋นบางครั้งมีความทะเยอทะยานมากจ๋นเกินไป ก็ทำหื้อเกิดก๋านกระทำตี้แสดงออกซึ่งความป่าเถื่อน ทำหื้อเกิดความละเมิดกฎข้อบังคับ หลีกเลี่ยงระเบียบแบบแผนต่างๆ ญาติโยม ความทารุณโหดร้ายเป๋นเหตุแสดงออกซึ่งความป่าเถื่อน ประก๋านตี้สอง ก๋านเบียดเบียน กั๋นด้วยความเคืองแค้นจากเหตุเพียงเล็กน้อย ก๋านปล้นฆ่ากั๋นเพื่อชิงเอาทรัพย์ ก๋านหลอกลวงกั๋นเพื่อแสดงความใคร่ในทางกาม ก๋านพูดส่อเสียดเพื่อเบียดบังเอาผลประโยชน์มาเพื่อตั๋ว อันสืบเนื่องมาจากแรงโทสะพ่อง แม้ก๋านดื่มสุรายาเมาก็เป๋นก๋านกระทำด้วยความโหดร้ายแก่ตนเองเหมือนกั๋น ประก๋านสุดท้ายคือความบ่ฮู้จักผิดชอบชั่วดีตี้เรียกว่าโมหะ มันครอบงำใจ๋หื้อเห็นผิดเป๋นชอบ หลงทำร้ายชีวิตสัตว์อื่น เพื่อบำรุงชีวิตตั๋วนะ ลักลวงเอาทรัพย์สินของคนอื่นมาเป๋นของตน แต่สูญเสียธรรมะทางจิตใจ๋ไปอย่างน่า ก๋านคบชู้สู่สาวด้วยความมัวเมาในความสุขทางกามเพียงชั่วแล่นขณะนึ่ง เหล่านี้เป๋นต้น บุคคลตี้ปล่อยหื้อกิเลสตังหลาย ตังชาติตังสามเนี่ย ตังครอบงำเฮาเนี่ย แล้วก็แสดงออกซึ่งกิริยาอาก๋านต่างๆ ต๋ามตี้กล่าวมานี้ เอาตั๋วบ่รอด ทั้งๆ ตี้มีความฮู้ท่วมตั๋ว ท่วมหัว เพราะทำไปก็บ่รอดจากก๋านถูกประณาม และเป๋นคนป่าเถื่อนอยู่นั่นเอง โลภะ ความโลภ โทสะ ความโกรธ โมหะ ความหลง คือมูลเหตุแห่งความป่าเถื่อนของคนเฮา ญาติโยมนะ โลภะคือความโลภ ความโลภ ความระอำเบียดบัง โลภเอาทรัพย์สินของคนอื่นมาเป๋นของตนนะ โทสะ ความฉุนเฉียว ความโมโหโทโส ประทุษร้ายแก่บุคคลอื่นเขา เพื่อความสุขของตั๋วเอง โมหะคือความหลง หลงในรูป หลงในเสียง หลงในกลิ่น หลงในรส หลงในโผฏฐัพพะ เข้าใจ๋ว่าหลงทำไปแล้วเปิ้นบ่ฮู้บ่หันเนี่ย สิ่งตังหลายตังปวงเนี่ยเป๋นมูลเหตุแห่งความป่าเถื่อนนะ ญาติโยม ฝากไว้เป๋นหลักคิดหื้อแก่ญาติโยมต้านสาธุชนตังหลาย เพราะฉะนั้นเฮาอยู่ร่วมกั๋นในสังคมโลก ในสังคมมนุษย์ อย่าไปแสดงความเห็นแก่ตั๋ว ก๋านแสดงเห็นแก่ตั๋ว เห็นแก่ได้ ในความเดือดร้อนของคนอื่นเนี่ย เปิ้นว่ามันเป๋นตุ๊กข์นะ ญาติโยมนะ เป๋นตุ๊กข์ ยินดีในสิ่งตั๋วตนตี้ได้มาด้วยความโลภ ด้วยความเบียดบัง ด้วยความเกลียดชัง ด้วยความหายนะแก่บุคคลอื่นเนี่ย สุดท้ายกรรมนั้นก็มาต๋ามทัน มีคนเล่าหื้อฟังว่า คนเฮา อย่างเช่น ก๊าขาย ก๊าขายฆ่าสัตว์ตัดชีวิต อย่างสัตว์เล็กสัตว์น้อย สัตว์ใหญ่เนี่ย ญาติโยมนะ สัตว์ใหญ่ สัตว์ใหญ่เป๋นวัวเป๋นควายนะ ก่อนๆ เนี่ยเปิ้นเล่าหื้อฟัง ว่าคนฆ่างัวฆ่าควายเนี่ย มีเขียงไปปาดจิ๊นปาดเนื้อ เปิ้นว่า ถ้าเฮาย้างเนี่ย ถ้าเขียงตี้เฮาเอาไปปาดจิ๊นวัวจิ๊นควายอย่างนั้น มันแห้ง เลือดแห้งละ ความตุ๊กข์มันก็จะเข้ามากุมรุมจิตใจ๋ เพราะความอาฆาตมาดร้าย สัตว์ตังหลายเนี่ยมันฮู้สึกนะ มันฮู้สึกว่ามันจะถูกฆ่า ถูกฟัน ถูกแตง บางทีมันสะบัด ญาติโยมนะ สะบัดเจื้อก เปิ้นจูงไปสู่ตะแลงแกง สู่ในโรงฆ่าสัตว์เนี่ย มันฮู้สึกว่ามันจะต๋าย มันสะบัดยอมเจ็บ ตี้เจื้อกไปบาดดังบาดหยัง ล่นวิ่งหนี ญาติโยม สัตว์บางตั๋วก็วิ่งหนีไปถูกตาง ไปบ้านคนใจ๋บุญ วิ่งไปตี้วัดตี้วา คนใจ๋บุญ วัดวาอาราม พระเจ้าพระสงฆ์หัน เกิดความเวทนาสงสาร ก็ได้ไปเอาชีวิต ไปเอาชีวิตคืนมา จากก๋านถูกฆ่าฟันบั่นแตงเป๋นอาหารของคนตังหลาย สัตว์บางตั๋วนี่ก็ฮู้กุนนะญาติโยมนะ ตี้เปิ้นคาย ถ่ายไอ้ลายถ่ายคลิปหื้อเฮาได้ดู ฮู้กุนจาใด มันไปอยู่วัด อย่างวัวอย่างควายเนี่ย เปิ้นไถ่เอาจีวิตละ มันก็ไปเฝ้าอยู่หน้ากุฏิเจ้าอาวาส เถิงเวลาเจ้าอาวาสจะเดินไปเดินมาในวัด แต่ว่ามันก็ตวยก้นปะล่อมปะล่อมนะ ไปบิณฑบาตมันก็ไปตวย ไปตวยไป เวลาตุ๊เจ้าจุกมันก็จุก รับบิณฑบาต แล้วก็เดินคอยตี้จะดูแลผู้ตี้มีพระคุณแก่มัน นี่จีวิตสัตว์อะ จีวิตสัตว์ หมาสุนัขก็เหมือนกั๋น ญาติโยม หมาสุนัขตังหลายตี้ไปอยู่วัดอยู่วา มันก็ฮู้หน้าตี้ของใผของมัน อย่างสุนัขหรือหมาตี้วัดพระบาทอุดมนะ บ่อสวานี่ ญาติโยม มีหลายหมู่หลายจุมนะ มันก็เป๋นแดนเป๋นแดนอยู่ของใผของมัน มันได้ฮับอาหารจากคนใจ๋บุญ เช่น เมื่อเจ๊าเมื่อแลงต๋อนบ่าย เปิ้นก็ต้มข้าวใส่อาหาร ใส่น้ำคลุ ขึ้นมา เอาหื้อมันเป๋นตี้เป๋นตี้ เฮามีโอกาสและเวลา อย่างหลวงพ่อไปตี้ไหน ไปนอนคืนกาสองคืนกา ไปเจียงใหม่กา ไปตี้อื่นเนี่ย ต้องซื้ออาหารมาฝากมัน ญาติโยม มันมีสองตั๋วตี้อยู่ใก้ชิดเนี่ย คือไอ้หมอกกับไอ้โจ้ ไอ้หมอกกับไอ้โจ้ พอเฮาเปิดประตู๋รถแล้ว มันก็เข้ามาคลอเคลียอยู่ตี้ประตู๋รถว่า ป้อของมัน ครูบาอาจ๋ารย์ของมัน มันมาแล้ว เฮาก็เอาของตี้ได้ฝาก ได้ฝากหื้อมัน คือเป๋นต้นว่า ไอ้เนี่ย ฮอทดอก ฮอทเดิก อะหยังนี่นะ เป๋นลูกจิ๊น อะหยัง มันก็รอตี้จะกิ๋น ญาติโยม มันได้กิ๋น ได้กิ๋นแล้วก็แบ่งเป๋นสองถุง ถุงนึ่งถุงไอ้โจ้ ถุงนึ่งถุงไอ้หมอก ไอ้หมอกนี่มันเป๋นคนมาอยู่ก่อน มันเป๋นหมามาอยู่ก่อน มันชนะไอ้โจ้ แต่ไอ้โจ้เนี่ยหน้ามันเหมือนกับหมาป่า มันบ่ยอมกั๋วหยังนะ แต่มันแป๊ก๊านไอ้หมอก ไอ้หมอกกิ๋นแล้วเนี่ย มันจะไปตะคอกขู่กิ๋นของไอ้โจ้ ไอ้โจ้นี่มันก้อยกิ๋น แล้วก็บอกว่า ไอ้หมอก อย่าไปโลภกิ๋นของคนอื่น มันก็หยุด หยุด แล้วก็บ่กิ๋นละ เนี่ย ญาติโยม หมามันก็ฮู้ความฮู้สึก มีความฮู้สึก มันจ๋ำอยู่ว่าของใผของมัน เนี่ย ญาติโยมต้านสาธุชนตังหลาย สัตว์ตังหลายตี้มาอยู่ตวยเฮาเนี่ย จะไปเคียด จะไปจัง จะไปเอาตี๋นไปเตะเปิ้น เนี่ยหื้อเปิ้น หมานี่อาจจะเป๋นบรรพบุรุษของเฮาก็ได้นะ อย่างเฮาเอาหมามาเป๋นตั๋วเปิ้งเนี่ย เกิดปี๋หมา ปี๋วอก ปี๋ไก่ ปี๋กุน ปี๋จ๊าง ปี๋มะโรง ปี๋นาค ปี๋หยังเนี่ย เอามาเป๋นตั๋วเปิ้ง เปื้อว่าหื้อคนเฮาเนี่ยอยู่ร่วมกับสัตว์ตังหลาย 12 ราศีเนี่ยเป๋นตั๋วเปิ้งแก่เฮาและต้านตังหลาย คืออยู่ด้วยกั๋นแบบปี้แบบน้อง ถ้อยทีถ้อยอาศัย นกก็เหมือนกั๋นญาติโยม นกตึงวันนี้ มันมีต้นไม้ต้นตอก อยู่ตี้วัดวาอารามร่มรื่น มันก็มาอยู่มาอาศัย เฮาก็หื้อปัจจัย หื้อข้าว หื้ออาหารมันกิ๋น หื้อกล้วยมันกิ๋น มันก็อยู่กับเฮา และตอบแทนด้วยเสียงขันนะญาติโยมนะ ตอบแทนด้วยเสียงร้องเสียงขัน ตื่นเจ๊ามานกเขาก็ขันนะ ไก่ก็มี ไก่ก็แป๋งโกรงหื้อไก่ ไก่แจ้ญาติโยม เอามาเลี้ยงไว้ตี้วัด เฮาไปได้ยินนะ โอ้ จื้นอกจื้นใจ๋ ได้ยินเสียงนกร้องไก่ขัน วันนั้นไปนอนตี้เมืองป๋ายญาติโยม บ่ได้ยินไก่ขันนะ แถวตี้หั้นก็เป๋นตี้อยู่ เป๋นเรือนพักรีสอร์ทของฝรั่ง ตื่นเจ๊ามาไก่จะขันสักตั๋วก็บ่ได้ยินน่ะ มันก็เลยผิดหลักของธรรมชาติญาติโยมนะ เฮาแป๋งโกรงใหญ่ๆ หื้อมันได้อยู่ได้อาศัย มันก็ขันเป๋นจู๊เป๋นหมู่ ขันท่องกั๋น เตี้ยงคืนขันละ ตี 4 ตี 5 ไก่ขันเลย ไปเถิง 6 โมงเจ๊าก็แจ้ง ไก่นี่มีบ้านนะ มีหมา มีไก่ มีแมว มีสรรพสัตว์ อยู่ร่วมกับคน อยู่ร่วมกับคน เฮาก็ดูแลปฏิบัติปัดโป๋มัน ญาติโยม อย่าไปหันแก่ตั๋วว่าตั๋วรอดเพียงคนเดียว สัตว์ตังหลายมันเซาะหากิ๋นบ่จ้าง มันเซาะหากิ๋นบ่จ้าง ไปไหนก็อันตราย เฮาก็เอื้อเฟื้อเผื่อแผ่แก่สรรพสัตว์ตังหลายตวย เอาละญาติโยมต้านสาธุชน เหลือเวลาหาประมาณสัก 5 นาที ต้องขออนุโมทนาเน่อ ตี้ญาติโยมตี้ได้ร่วมด้วยในก๋านสร้างบันไดขึ้นวัดพระธาตุศรีสองเมือง ได้ฝากรายจื้อบริจาคมานี้ เดี๋ยวหลวงพ่อก็จะมอบหื้อแก่แม่จงดี เชื้อกันทา ได้ส่งไป แม่จงดีนี่เปิ้นส่งไปจ้าง ส่งไปตี้หลวงพ่อวัดปุ้น ตางเวียงป่าเป้านะ ตวยบอก แล้วก็เจ้าภาพนี่ก็มีนางสาวประกายดาว ทรายคำ นางสาววสุรัตดา ทรายคำ มีบ้านแม่แหลงหลวง หมู่ 11 รับเป๋นเจ้าภาพสร้างบันไดนาค บันไดขึ้นวัดพระธาตุศรีสองเมืองนึ่งขั้น 1,102 บาท พร้อมราวบันไดเน่อ นางสาวประกายดำ ทรายคำ อุทิศส่วนกุศลหื้อพ่อหลวงสุทัศน์ ทรายคำ มันจ๋ำนวนนึ่งซี่ พร้อมราวบันได จากปุ้นบ้านแม่แหลงเก่า อำเภอแม่อาย แม่ผง ทรายคำ ถวายตานไว้ไปหน้า บ้านแม่แหลงเก่า หมู่ 11 ร่วมด้วยบันไดนึ่งขั้น 1,102 บาท แล้วก็แม่ผง ทรายคำ อุทิศหื้อป้ออุ๊ยล่า แม่อุ๊ยมอย เมืองป่า นึ่งขั้น 1,102 บาท อันนี้ก็เดี๋ยวแม่จงดี เชื้อกันทาก็มารับ รับแล้วก็เปิ้นจะได้ส่งไปประกาศตี้เปิ้นก่ำลังกึ๊ดสร้างกั๋น วันนี้เปิ้นจะตานจ้อ ตานจุง ตานหยังหลายอย่างเน่อ ต๋ามตี้ตุ๊ลุงยองได้ประกาศไว้ พร้อมกั๋นนี้จะขออนุโมทนา แต่วานี้ก็ทางคุณสายใจ๋ หันตระกูล ก็ได้มามอบปัจจัยตี้ได้บริจาค ตี้ลานอนุสาวรีย์พระเจ้าฝาง ก็มีนางสาวปริชาติ โพธิคำ บ้านพร้อมสุข นี่บริจาคบ่าดินกี่ 490 บาท แม่ศรีพระนม บ้านศรีดอนชัย บริจาคดินกี่ 100 บาท นายทินางจาม เสียมราย บ้านแม่ฮ้าง บริจาคดินกี่ 50 บาท นางห่านมาลัย บ้านห้วยปู บริจาคดินกี่ 100 บาท นางพันนี นายวุฒิกุล อินทจักร บ้านต้นหนุน บริจาคดินกี่ 200 บาท นายมนูน นางอรุณศรี นางปนัด นายณัฐพัฒน์ เมขลา เนี่ย บริจาคดินกี่ 300 บาท นางสุขาว เทียงจิต พร้อมครอบครัว โป่งน้ำร้อน บริจาคดิน